요거다, 요 자세다. 이제 발로 밟으면 되겠다. 이제 열로 치웠네. 딱 잡고 열로 잡아라. 니 여기 니는 이발 잡아라고. 그렇지. 절로. 어이구. 그거 잡아라. 발에 전진 충격 때문에 허리 나가겠는데? 네 허리가 아, 그 낭수 나가겠네. 가라. 인간습니다. 인간습니다. 손 조심 엄마. 아니 이거 내가 했다고 한 거인데 이거. 엄마 손 조심. 아, 손 조심 엄마 하지마. 자자자 그만. 장난 아니다 지금. 재밌네. 원래 끼워졌던데 다시 끼워서 반대 아니 돌려 여기 끼워졌던 데 있잖아. 그래 뭐 한 가지라도 해주고 가야지. 가는 맛이 나지. 아니 해주고 가야 돼. 사는 거 하지 마라. 내 왜 재미를 엄마 지금 다 뺏고 있노? 내가 할 건데. 내 지금 나무 하나 더 주워야 될 판이다. 엄마가 내 놀이감을 다. 장난인데. 와. 이 쪼개진 쾌감이 있지 엄마. 응. 또 일하는 맛이 또 있잖아. 좀 심으면 안 될까? 아 저기 했지.